系谢永思啊，系嚟帮你嘅义工。我好明白你感受，我自己都有躁郁症，依家已经好咗好多。我以前都对自己要求好高，以为一定要考高分先开心。但系点知我有咗呢一个病之后咧，我开始反思我嘅人生。其实都唔一定要考高分先叫成功啦，不如你开门，我哋慢慢倾。我以前都好傻，以为一定要考高分。依家咧，我唔再只系对住本书，开始周围去体验呢一个世界，去做义工帮人。我先至发现咧，原来呢个世界真系好大，我哋唔应该困住自己。过去嘅始终都会过去，伤疤始终都会好翻。